వెల్కమ్ టు కనిష్క ఐఏఎస్. ఐ ఆమ్ మహేందర్ రెడ్డి. మనం ఈరోజు అనగా డిసెంబర్ 12, 2022న వివిధ దినపత్రికలలో వచ్చిన ముఖ్యమైన వార్తల్ని ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో చూద్దాం. అందులో మొట్టమొదటిగా మనం చూస్తే మీకు సుస్థిరాభివృద్ధి ఆయుర్వేదం అనేది ఒకటి రాశాడు. అంటే ఇవి రెండు వేరు వేరు టాపిక్స్ యాక్చువల్గా. సుస్థిరాభివృద్ధి అంటే మనం ఏమంటాం ఇంగ్లీష్లో సస్టైనబుల్ డెవలప్మెంట్. అంటే ప్రస్తుతం ఉన్న వనరులు ప్రకృతి పరంగా సహజ సిద్ధంగా లభ్యమైన వాటిని ఏ విధంగా కూడా మనం నష్టపరచకుండా మన అవసరాలను తీర్చుకుంటూనే భవిష్యత్ తరాల వారికి వాటిని అందించడం కూడా చేసే పనినే మనం సుస్థిరాభివృద్ధి అంటాం. అంటే ఎకలాజికల్ ఇంబ్యాలెన్స్ ఉండకుండా ఎకనామిక్ డెవలప్మెంట్ చేసుకోవడాన్నే మనం సుస్థిరాభివృద్ధి అంటాం. ఎందుకు వచ్చింది ఈ వార్త అన్నది కనుక మనం చూస్తే, నిన్న భారత ప్రధానమంత్రి నరేంద్ర మోడీ గారు మహారాష్ట్రలో దాదాపు 75,000 కోట్ల విలువైన వివిధ ప్రాజెక్టులను దేశానికి అంకితం చేస్తున్న సందర్భంగా సుస్థిరాభివృద్ధి చాలా ముఖ్యమైనది అన్నది పేర్కొనడం జరిగింది. మరి ఏమేం ప్రాజెక్టులు చేశాడు అన్నది కనుక మనం చూస్తే, ప్రధానంగా ఒకటి నాగపూర్ నుంచి షిరిడి. సో ఇది వాస్తవంగా ఏంటంటే నాగపూర్ నుంచి బాంబే, షిరిడి మొదలైన వాటిని కలుపుతుంది. దీన్నే ఏమన్నామంటే బాలా సాహెబ్ ఠాక్రే సమృద్ధి ఈ యొక్క రవాణా అంటే ఎక్స్ప్రెస్ వే అనేది చెప్పాం. ఇది మొత్తం 701 కిలోమీటర్ ఉంటే ప్రస్తుతం ఇందులో 520 కిలోమీటర్లను పూర్తి చేయడం అనేది జరిగింది. ఇందులో భాగంగా మనం దాదాపు 17 అండర్ పాస్లు, 9 ఓవర్ పాసెస్ అనే బ్రిడ్జెస్ కూడా దీని మీద నిర్మించడం జరిగింది. ఇదే సందర్భంగా ఒక పదం ఇక్కడ వాడింది ఏంటి మన ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో తరచుగా అంటే ఇంపార్టెన్స్ అంటే జీవ వైవిధ్యాన్ని పరిరక్షించడం కోసం ఒక వంతెనలు నిర్మించారు ఇక్కడ ఎక్స్ప్రెస్ వే పైన అంటాం. సాధారణంగా ఎక్కడైనా రోడ్డు నిర్మాణం జరిగిన తర్వాత జంతువులు ఒక ప్రాంతం నుంచి ఒక ప్రాంతానికి రోడ్డు దాటుతూ ఉన్నప్పుడు ఇటు అటు ఖచ్చితంగా ప్రమాదాలకు గురవుతున్నాయి, కొన్ని అంతరించిపోతున్నాయి కూడా. ఒక రకంగా చెప్పాలి అంటే వరల్డ్ లైఫ్ ఫర్ లివింగ్ ప్లానెట్ వారి యొక్క అంచనాల ప్రకారం 1970 నుంచి 2018 మధ్య కాలంలో దాదాపు 69% జాతులు భూమిపైన అంతరించిపోయిన అనేక రకాల కారణాల వల్ల అని చెప్తున్నారు. అంటే జీవ వైవిధ్యంలో లోపాలు అనేవి ప్రారంభమైనవి అనేది మనకు తెలిసిపోతుంది. అందుకనే వాటిని రక్షించడం కోసం ఈ ఎక్స్ప్రెస్ వేలు నిర్మించినప్పుడు కానీ, ట్రైన్ ట్రాకులు నిర్మించినప్పుడు కానీ ముఖ్యంగా కొన్ని వంతెనలు నిర్మించాలనే ఆలోచన వచ్చింది. ఈ వంతెనలను మొట్టమొదటిసారిగా 1950లో ఫ్రాన్స్ నిర్మిస్తే దాన్ని ఆసరా చేసుకొని స్కాట్లాండ్, అనంతర కాలంలో బ్రిటన్, తర్వాత ప్రపంచవ్యాప్తంగా ఈ యొక్క గ్రీన్ సస్టైనబుల్ కోసం నిర్మిస్తున్న వంతెనలు అని చెప్పొచ్చు. ప్రధానంగా ఇవి 3 రకాలు. మొదటి దాన్ని ఏమన్నామంటే యాంపీబియాన్. యాంపీబియాన్ అంటే పాలిచ్చే జంతువులు చిన్న చిన్నవి ఏవైతే ఉన్నాయో వాటిని కాపాడడం కోసం ఇటు నుంచి అటు, అటు నుంచి ఇటు దాటడం కోసం నిర్మించబడిన వాటిని అన్నాం. రెండవది వచ్చేసి ప్రధానంగా చెట్లపైన ఉండేటివి ఉడతలు కానీ, కోతులు కానీ. ఈ యొక్క బ్రిడ్జెస్ వీలైనంత వరకు వుడ్తో నిర్మించబడతాయి. సో వీటితో సమస్యలే. మూడవది వచ్చేసి అండర్ పాస్, కిందికి వెళ్ళి వెళ్ళేటివి. వీటిని ఏంటంటే ప్రధానంగా ఈ యొక్క కాంక్రీట్తో నిర్మితమైనవి అండర్ పాస్ కానీ లేకపోతే పైన కానీ. సో వీటిని ఏనుగులు కానీ లేకపోతే పులుల వంటివి అటు ఇటు తిరగడానికి ఉపయోగపడే విధంగా నిర్మిస్తారు అన్నది చూసాం. సో ఇవి 3 రకాల వంతెనలు. దీని ఆధారంగానే మనకి ఏం కనిపించిందంటే సుస్థిర ఆర్థిక అభివృద్ధి గురించి నరేంద్ర మోడీ గారు నిన్న మాట్లాడడం జరిగింది. ఇదే కాక మరొకటి నాగపూర్లో ఫస్ట్ ఫేజ్ ఆఫ్ మెట్రో రైలు ఒకటి ప్రారంభం కావడం, నాగపూర్ నుంచి బిలాస్పూర్కి వెళ్ళే వందే భారత్ ఎక్స్ప్రెస్ కానీ, తర్వాత ఈ యొక్క నాగపూర్ దగ్గర ఎయిమ్స్కి సంబంధించిన కార్యక్రమం కానీ, ఇవన్నీ కూడా నిన్న ఇందులో భాగంగా చేయడం జరిగింది. దీని తర్వాత మనకు గోవా వెళ్ళి పనాజీ దగ్గర ఆయుర్వేదానికి సంబంధించిన కార్యక్రమంలో పాల్గొన్నాడు. ప్రపంచ 9వ ఆయుర్వేద సదస్సు ప్రస్తుతం గోవాలో జరుగుతున్న దాంట్లో ఆన్లైన్ విధానంలో ఆయన ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ ఆయుర్వేద గోవాలోను మరియు ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ లేదా నేచర్ ఇన్స్టిట్యూట్ ఆఫ్ ఈ యొక్క యునాని గజియాబాద్, తర్వాత నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ హోమియోపతి ఢిల్లీకి సంబంధించిన కార్యక్రమాలను కూడా ప్రారంభోత్సవం చేయడం అనేది జరిగింది. సో ఇందులో సుస్థిరాభివృద్ధి ఆయుర్వేదానికి సంబంధించింది మీకు ఒక విషయం చెప్పడం జరిగింది. మహిళా ప్రాతినిధ్యం గురించి ఈరోజు పత్రికలలో ఒక అంశం కనిపించింది.
ఏంటి మహిళా ప్రాతినిధ్యానికి సంబంధించింది అన్నది ప్రధానంగా మనం చూస్తే భారతదేశంలో అంటే రాజ్యాంగం అమలు పరచబడి 1952లో జరిగిన మొదటి సార్వత్రిక ఎన్నికలలోనే అడల్ట్ ఫ్రాంచైజ్ యూనివర్సల్ అడల్ట్ ఫ్రాంచైజ్ అంటే సార్వజనిక ఓటు హక్కును అందరికీ కల్పించాం. లింగభేదం లేకుండా, కులభేదాలు లేకుండా, వర్ణభేదాలు లేకుండా కల్పించబడినప్పటికీ కూడా ఓటు హక్కును ఇప్పటికి కూడా శాసనసభలలో సభ్యత్వాలు కానీ, లోకసభ రాజ్యసభలలో సభ్యత్వాల విషయానికి వచ్చినప్పుడు మహిళలకు తగు ప్రాతినిధ్యం లేదు అని పేర్కొనబడి మొత్తం భారతదేశంలో ఉన్న శాసనసభ్యులను మరియు కేంద్ర స్థాయిలో ఉన్న లోకసభ రాజ్యసభ సభ్యులందరూ ఒక దగ్గరకు చేర్చి అందులో మహిళల సంఖ్య ఎంత ఉందని కానీ చూస్తే కేవలం 8. అందులో ఓ రకంగా గొప్పగా లోక్సభనే బెటర్, దాదాపు 14.94 మంది మహిళలు ఉన్నారు పర్సంటేజ్. సో అదేవిధంగా రాజ్యసభలో 14.05 ఉంటే అనేక రాష్ట్రాల్లో 10 కంటే తక్కువగా ఉన్నారు. అత్యధికంగా మహిళలు ఉన్న శాసనసభ ఏదైనా ఉందంటే 14.44, అది ఛత్తీస్గఢ్లో కనిపిస్తుంది. అంటే ఇప్పటికి కూడా స్వతంత్రం వచ్చి 75 సంవత్సరాలైన శాసనసభలలోనూ, లోకసభలలోనూ, రాజ్యసభలలోనూ మహిళలకు తగు ప్రాతినిధ్యం లేదు అన్నది మనకు తెలిసిపోయింది. సో మరొక దాన్ని ఏం రాశానంటే మీకు G20 భారత్ దర్శన్ అది రాశాను. 2013లో భారతదేశం ఈ యొక్క G20కి ఆతిథ్యం ఇవ్వబోతుంది అన్నది తెలుసు. అందులో భాగంగా G20 దేశాలకు చెందిన వివిధ ప్రతినిధులు భారతదేశంలోని ముఖ్యమైన యాత్రా స్థలాలను వారు సందర్శించబోతున్నారు. దీన్నే మనం భారత్ దర్శన్ అని చెప్తున్నాం. ఉదాహరణకు బీహార్లోని బుద్ధుడి జ్ఞానోదయం పొందిన బోధగయ కానీ, ప్రపంచానికి విజ్ఞానాన్ని అందించిన నలంద విశ్వవిద్యాలయం కానీ, తెలంగాణ ప్రాంతంలో ఈ యొక్క మన గోల్కొండ చార్మినార్ల యొక్క దర్శనం కానీ, జైపూర్లో ఇదే మన రాజస్థాన్లో ఉదయపూర్ కోటలు కానీ మొదలైన వాటిని వీళ్ళు సందర్శించబోతున్నారంటే దీన్నే మనం ఒక రకంగా ఏం చెప్పొచ్చు అంటే కల్చరల్ డిప్లొమసీ అనే ఒక పదాన్ని కూడా మనం ఇక్కడ వాడే అవకాశం పెరిగింది. తర్వాత మీకు ఇండియన్ స్టాప్ అనేది ఒకటి రాశాను. సో ప్రపంచవ్యాప్తంగా భారతీయులు వారి అవసరాల కోసం, ఉపాధి కోసం, ఉద్యోగాల రీత్యా అనేక కారణాల వల్ల వివిధ దేశాలకు వెళ్ళారు. వెళ్ళిన వారిలో ఈ సంవత్సరం గడిచిన సంవత్సరంలో కనుక చూస్తే $88 బిలియన్ భారతదేశానికి వాళ్ళు పంపించారు వారి కోసం, అంటే వారి బంధువుల కోసమో ఇతరులకు. ప్రపంచవ్యాప్తంగా చూసుకుంటున్నప్పుడు విదేశాలలో పనిచేస్తున్న వివిధ దేశాల వారు వారి దేశాలకు పంపిస్తున్న మొత్తంలో చూసినప్పుడు ఇది అత్యధికమే. మళ్ళీ ప్రపంచ బ్యాంక్ అంచనాల ప్రకారం ఈ సంవత్సరం దాదాపు $100 బిలియన్ మన భారతీయులు వారి కుటుంబ సభ్యులకు కానీ, వ్యాపార నిమిత్తం కానీ భారతదేశంలోకి పంపించే అవకాశం ఉంది అన్నది ఒకటి మనకు కనిపిస్తూ ఉంది. తర్వాత మరొకటి మీకు ఎయిర్ ఇండియా, టాటా అని రాశారు. ఎయిర్ ఇండియా అనేది భారతదేశంలో ఒక ప్రభుత్వ యాజమాన్యంలో ఉన్న ఒక విమానయాన సంస్థ. కానీ తరచుగా ఇది నష్టాల బాట పట్టడం చేత అమ్మివేయాలని ప్రభుత్వం నిర్ణయించడం, దానికి అనుగుణంగా టాటా కంపెనీ వారు దీన్ని టేక్ ఓవర్ చేయడం. సో దీంట్లో భాగంగా చూస్తే ఈరోజు ప్రపంచంలోనే మొదటిసారిగా అత్యధికంగా విమానాల కొనుగోలుకు తెరతీసింది టాటా కంపెనీ. సో 500 విమానాలు కొనుగోలు చేయాలని, ఇందులో 400 దాకా నారో బ్యాడీ ఉన్నాయి, అంటే చిన్న సైజు విమానాలు, 100 పెద్ద సైజు ఉన్నాయి. ఇందులో ఎయిర్ బస్ కానీ, బోయింగ్ వంటివి కూడా కొనుగోలు చేయడానికి నిర్ణయించినట్లుగా మనకు కనిపించింది. సో దీంతో అత్యధికంగా ధనాన్ని యొక్క విమానం పైన అంటే 8.9 లక్షల కోట్ల ఆర్డర్స్ టాటా కంపెనీ ఎయిర్ ఇండియా కోసం కొనుగోలు చేయబోతుంది అన్నది మనం పత్రికలలో చూడడం అనేది జరిగింది. దిస్ ఈజ్ కరెంట్ అఫైర్స్ ఆఫ్ టుడే. థ్యాంక్ యూ ఆల్.